শরীয়তে আপনার পাও যেলা পারইন ওলা বওয়ার সুযোগ দিছে। তে কিতার লাগি আপনে মাঝখানো আইয়া খ্রিস্টানর নমাজ আনিয়া মসজিদো হারাইতা কিতার লাগিয়া? এটা মুসলমানর নমাজ না, এটা খ্রিস্টানর নমাজ। আর এইটা আপনার আমার দেশর মধ্যে আইলো হান থাকিয়া? ওই যে ইউরোপ আমেরিকার আদর্শ, খ্রিস্টানদের আদর্শ। খ্রিস্টানরা তারার মসজিদের মধ্যে, তারার গির্জাত নমাজ পড়ইন চেয়ারো। অনো ফাঁকেদি আর একটা কথা কইলাই, রসুলুল্লাহর জমানাত চেয়ারও আছিল, মসজিদে নববীর চেয়ার এখান রাখা আছিল। রসুলুল্লাহ কোনো সময় মিম্বরও বইয়া ওয়াজ করতা, কোনো সময় চেয়ারও বইয়া ওয়াজ করতা। নমাজ পড়বার লাগি চাইলে তো চেয়ার ওখান নিয়া রসুলুল্লাহ কইতা পারতা যে আমি চেয়ারও বইয়া বইয়া নমাজ পড়িলাই। উবাইতাম পারিয়ার না, চেয়ারও বইয়া নমাজ পড়িলাই। যদি চেয়ারও বইয়া নমাজ পড়ার যদি অনুমতি থাকতো ইসলামে, তে রসুলে করিম সাল্লামে চেয়ারও বইয়া একদিনও নায় নমাজ পড়িয়া দেখাইলা অনে। কারণ যত জিনিস অনুমতি আছে, এটা অধিকাংশ কাজ রসুলুল্লাহ সাল্লামরে আল্লাহ তাআলায় আমল করাইয়া দেখাইয়া দিছে। খালি মুখ দিয়া বয়ান করাইয়া নায়, আমল করাইয়া দেখাইয়া দিছে। তে রসুলর পাও ভাঙ্গাই দিছইন আল্লাহ তাআলায়, ভাঙ্গাইছইন আল্লায়, পড়ছইন আর ভাঙ্গিছে, আল্লাহর হুকুম ছাড়া তো ভাঙ্গছে না। তাইলে ভাঙ্গাইছইন আল্লায়, ভাঙ্গাইয়া রসুলরে ঘর বৈঠকি করাইছইন, করাইয়া অনো ঘরো নমাজ পড়াইরা। তে চেয়ারও বইয়া নমাজ জাইজ আছে, ই বইয়া বইয়া মাটিত বইতা, এখানে চেয়ারও বইয়া পড়ো। এই ধরনের যদি জাইজ অইতো, তে তো রসুলর আতানে কইলা অনে মসজিদ থাকি চেয়ারও আনো, আনিয়া অনো বও। কিন্তু নবী করিম সাল্লামর জীবন গেল, একটা দিন চেয়ারও বইয়া নমাজ পড়লা না। আমরার অনেক ভদ্রলোক অকল বারা দেখা যায় বন্ধ কাম করতা পারইন, আর মসজিদো আইয়া হারলে চেয়ার টুকানি আরম্ভ অই যায়। বাজার খরচ করতা পারইন, ব্যাগ বইয়া আনি লইতা পারইন, কিন্তু মসজিদো আইয়া হারলে চেয়ার না অইলে তাইন নমাজ পড়তা পারইন না। এখন এই যে অবস্থা, বেরাদারানে ইসলাম, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছ থাকি আমরা তো সবক শিখতে অইবো। নবী করিম সাল্লাম মাজুর, উবাইতা পারইন না। অউ অবস্থাতে মাটিত বইয়া নমাজ পড়লা। মাটিত বইয়া নমাজ পড়তে সময় আপনে যদি দু জানু অইয়া যেলা নমাজো যেলা সুন্নত তরিকা পাও ভাঙ্গিয়া বওয়া, ইলা যদি বইতা পারইন তে তো অলা বইলা। যদি ইলা পারইন না, তে জানু ফাড়িয়া বইতা পারইন, তে জানু ফাড়ি বউক্কা। যদি জানু ফাড়ি বইতা পারইন না, আটু তুলিয়া অলা বওয়া লাগে, তে আটু তুলিয়া বউক্কা, লাইন মাটিত লাগাইয়া আটু তুলিয়া অলা বউক্কা। আর যদি আও হলেও বইতা পারইন না, আর আপনার বওয়ার সুবিধা অয় যে পাও লম্বা করি লইলে বইতা পারবা, এছাড়া বইতা পারতা না, তাহলে পাও লম্বা, পশ্চিম মুখে পাও লম্বা করিয়া বই যাউক্কা, এতেও ইসলামে কোনো বাধা দেয় না। অত সুযোগ আপনারে বওয়ার, যেভাবে আপনার সুবিধা অয় সেভাবে অলা বও। এর বাদে আপনে কিতার লাগি চেয়ার টানইন? চেয়ার এইটা আপনার আমার দেশর মধ্যে আইলো হান থাকিয়া? ওই যে ইউরোপ আমেরিকার আদর্শ, খ্রিস্টানদের আদর্শ। খ্রিস্টানরা তারার মসজিদের মধ্যে, তারার গির্জাত নমাজ পড়ইন চেয়ারও। সেই চেয়ারের নমাজ ডাক্তার অকলর ফতোয়া দিয়া, ডাক্তারে কইলা, "নমাজ চেয়ারও পড়ইন যেন নমাজ। থুড়া অসুবিধা, আপনে গেছইন ডাক্তারো, গেলে কইবো চেয়ারও বইয়া নমাজ পড়িলাইন।" আমার তো কত ডাক্তারর লগে দরবার অই গেছে। আমিও কয়েকবার ডাক্তারো যাওয়া লাগছে আটুর সমস্যা লইয়া, এখন গেলেও কয়, পাও ইলা ভাঙ্গিয়া বইন না যেন, আর নমাজ চেয়ারও পড়লে। আমি কইলাম, পাও ভাঙ্গিয়া বইন না যেন, ইলা জাতা মারিয়া তলে দিয়া বইন না যেন, ইতা কইয়া দেও, ইতা ঠিক আছে তুমার কওয়া। সারা দিনর মাঝে নমাজ পড়তে কত সময় লাগে, নমাজর ফতোয়া দেও কিতার লাগি? বাকি সময় বউক্কা, যেছা হলে বউক্কা। নমাজ কিলা পড়তা, এটা তো কিতাবো দেওয়া আছে। নমাজ 1400 বছর ধরি মুসলমান অকলে পড়িয়া আইরা। নমাজ তো কোনো নয়া জিনিস নায়। তুমি তাইন ডাক্তার অকলে হিকাইতে অইবো নমাজ ইলা নায়। এটা কিতাবর মধ্যে নমাজ হিকাইয়া দেওয়া আছে। মুসলমান অকলে পড়িয়া পড়িয়া আইরা। মুসলমান অকলর মধ্যে তুমি তাইন এই চেয়ারর নমাজ আরোখান হারাইয়া মুসলমানর মধ্যে বিভ্রান্তি সৃষ্টি করো কিতার লাগি? এই দায়িত্ব তুমারে কে দিছে? তুমারে নমাজর মুফতি কে বানাইয়া দিছে? এই ধরনের কয়েক ডাক্তারর লগে আমার আলোচনা অই গেছে গিয়া। এরা আইসা কয়, "হুজুর, তাহলে আপনে আপনার যেলা ভালা বুঝইন অলা করইন।" বলে, "ইতা হিকার লাগি তুমার গেছে আইছি না, কুনটা ঔষধ থাকলে ওটা দেও। নমাজ কিলা পড়তাম কেন আমি জানি।" বেরাদারানে ইসলাম, আইজ এই ডাক্তারে কইয়া দিছে, আর আইয়াও তাইন টান দিয়া মসজিদো চেয়ার লইয়া গেছইন গিয়া। কিতার ও চাচা, কিতা অইলো? না, ডাক্তারে কইছে চেয়ারো বইতাম, নমাজ পড়তাম। আর কুনু মেসাব মাতানি নাই, তাইন ডাক্তরর ফতোয়া লইয়াউ, সনদ লইয়াউ হামাই গেছইন মসজিদর চেয়ার লইয়া। এখন বড় চাচা আইছইন, গাঁওর মাঝে ধনীও তাইন, আর মুরব্বিও তাইন। এখন তাইন চেয়ার লইয়া আইছইন, কে কইতা বুলে, "ও বা তুমি আরো ঢং আরম্ভ করলায়, আমরার পরিবেশ এক করলে, তুমি আরো করলে। আমরার পরিবেশ, মসজিদর পরিবেশ নষ্ট করিলাইরায়। ইনো তো অইলো গিয়া কার্পেটো বইতায়, ইখানর মধ্যে আবার তুমি মাঝানো চেয়ারো বওয়ার আর ফতোয়া আরম্ভ করলায়।" ইখান যে কইতা যে, ওই বেটার গাঁওর মুরব্বি, মড়ল। এখন বেটার উপরে তো কুনতা মাতরাও নাই। ধনীও বেটা, গরিব অইলে নি দাড়ি মারি কইলাম, "হে বেটা, ইতা কিতা করস?" ই বেটার হে বেটাও তো পাওতাম না। এখন চাচায় যখন আনিলাইছইন আর চাচা জারিলাইছইন, তখন ভাতিজায়ও কয়দিন বাদে ডাক্তরো গেছিল, গিয়া আনলে ডাক্তরে কইছে, "ওলা বই যাইও।" এখন ভাতিজায় বানা মাতি আনিলাইছে। এখন ভাতিজারে না করতা কিতা দিয়া, চাচারে পয়লা না করলে ভাতিজারে তো না করা যায় না। আস্তে আস্তে লিগেলিটি পাইলিলা ভাতিজা। এরপরে দেখা দেখি, দেখা দেখি, হবাড়ির আসদ্দর আলী, মসদ্দর আলীও, তাইনও লায় লায় চেয়ার আনিলাইছইন। বুলে, "দেখছি বা, আরো নিরাম আনছে, আরো নিরাম আনছে।" এখন দেখা দেখি আপনার পাগল সাজি গেলা গিয়া। এই মসজিদের পরিবেশটা, মসজিদের পরিবেশ থাকের না, এইটা কমিউনিটি সেন্টারে পরিণত অই যায়। আর 10-20 বছর গেলে দেখবা মসজিদের, এখন তো 8-10টা মসজিদ তো অইয়া হারছে, অনেক মসজিদ তো আপনার আগর সোফাইন ছাড়িয়া দিলাইতে অইবো চেয়ারম্যান অকলর লাগিয়া। এরা চেয়ারে সুন্দর, তারা সারা, এরা সব। বেশ অর্ধেক মানুষ অই যিবা যখন চেয়ারে পড়রা মানুষ, তখন এরারে তো বড় মুরব্বিও তারা, দামিও এরা, এরারে আগর সফো দেওয়া লাগবো। তে সব চেয়ারর সফগুলা আগে, আর যেনতেন চেয়ারো বইতা নায়, এনতেন অই যিবা গিয়া মসজিদর রিফুজি, তেনতেন গিয়া হকরে রিফুজি লাখান মাটিত বইয়া নামাজ পড়বা। বেশ দিন না, এই পরিবেশটা 10-15 বছর পরে দেখবা ইনশাআল্লাহ। এই অবস্থাটা অই যিবো, যদি মুখ এখনো আলিম উলামায় আবো মুখ লাড়িরা না, একলা মাতিয়া কত সমালতাম। এর মাঝেও কইন বলে, "অমুক হুজুরে দেখছি বইয়া পড়ইন, হুজুর পড়ইন না, তান তান পড়উক্কা, তান কুনু উজর থাকতো পারে, তান তান মুসলা তানে তার ধরবো, কিতাবর মুসলা তো তান লগে ঘুরতো না।" তান কুনু উজর পার্সোনালি থাকতো পারে, যেখান তান আলাদা কুনু ফয়সালা তান থাকতো পারে। ইটা যার যারই মুসলা ছাড়ি দেউক্কা তানে। আপনার আমার এটার জন্য তো কি করতে অইবো? কিতাব মোতাবিক চলতে অইবো। এ কারণে অউলা হুজুররে হউগে ফতোয়া দিছে। হউ ডাক্তর সাবে, তাইন তো বড় হুজুর অইলে তো বড় ডাক্তরো যায়। তে বড় ডাক্তরে ফতোয়া দিছে, অলা বইয়া পড়ইন যেন, তাইন হউ বড় ডাক্তরর ফতোয়া মানরা। এই সমস্ত থাকিয়া আমরা বাঁচার দরকার। বেরাদরানে ইসলাম, আমি খান থাকি খানো গেলাম গিয়া, আমি দূরই গেছি গিয়া। যাই হোক, আমরা মসজিদ খানিতরে পাক রাখউক্কা। মসজিদ, আমার অনুরোধ থাকবো যে মসজিদগুলারে পাক রাখউক্কা, যেলা পারইন অলা বউক্কা, যেলা পারইন উবাইয়াও নমাজ পড়উক্কা, ফরজ নমাজ উবানি ফরজ। আপনে উবাইবার ক্ষমতা থাকলে উবাউক্কা, রুকু করার ক্ষমতা থাকলে রুকু থাকউক্কা। আর সইজদাত গেলে যদি আপনার বিশেষ কুনু অসুবিধার কারণে সইজদা দিতা পারইন না, ইলা কুনু পরিস্থিতি অয় সইজদা দিতা পারইন না, তাইলে অউ সময় সইজদা দেওয়ার আগে বই যাইবা। আর বইয়া ইশারা দিয়া অলা ইশারা দি সইজদা দিলাইবা, এরপরে আবার উঠি গেলা গিয়া। আর বইতা কিলা বুলে, ভাঙ্গিতাম পারি না, পারি না, পাও লম্বা করি লইকো, অসুবিধা কিতা? শরীয়তে আপনার পাও যেলা পারইন অলা বওয়ার দেওয়ার সুযোগ দিছে। তে কিতার লাগি আপনে মাঝখানো আইয়া খ্রিস্টানর নমাজ আনিয়া মসজিদো হারাইতা কিতার লাগিয়া? ইটা মুসলমানর নমাজ না, ইটা খ্রিস্টানর নমাজ। আর যহুদ নাসারার পরিবেশে মানুষ এমনভাবে বাসিয়া গেছইন গিয়া, এখন আনিয়া মসজিদ খানে খালি আছিল, যহুদ নাসারার আদর্শ হামাইছিল না, এখন ডাক্তর অকলর ফতোয়া দিয়া হামাই গেছে মসজিদো। তো যাই হোক, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে, আমি কওয়াত আছলাম, রাসূলুল্লাহ সাল্লামে নমাজ গরো পড়রা, পাও ভাঙ্গা। কুনবায় যাইতা, পথ তো হকলবায়